시청자 여러분 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 달라이 라마는 유엔과 50개 회원국에 실시한 핵 금지 조약을 칭찬했습니다. 달라이 라마는 따뜻한 마음으로 인도하는 지능은 행복한 개인을 위한 열쇠이라고 말했습니다. 티베트 여성이 중국 구금에서 사망한 마음 아픈 소식이 있습니다. 미국 상원 의원 조시 할리가 중국 공산당의 티베트 강제 노동 비난 결의안을 발표했습니다. 대통령 롭상 생게는 중국이 책임을 지지 않으면 민주주의 원칙이 위험에 처한다고 발언했습니다. 대통령은 코로나19 국면에 정신건강 문제에 더 많은 관심을 가질 것을 당부했습니다. 티베트 박물관에서 티베트 유산 보존 이니셔티브를 시작했습니다. 제왕 갈부 아리아가 일본 티베트 사무국의 신임 대표로 취임했습니다. 달라이 라마는 2021년 1월 21일 발효될 핵금지 조약에 대해 유엔과 50개 회원국을 칭찬했습니다. 평생 비핵화를 옹호하는 달라이 라마는 이번 결정이 갈등을 해결하기 위한 보다 계몽적이고 문명화된 조치를 찾는 올바른 방향으로 나아가는 단계라고 말했습니다. 50개국이 핵무기를 금지하는 국제조약을 비준하여 90일 안에 역사적 텍스트가 발효되도록 했습니다. 마하트마 간디의 비폭력 행위와 그것의 세계에 미치는 영향에서 영감을 받은 달라이 라마는 고대 인도인의 마음과 감정 지식이 부흥하는 세계에 유익한 영향을 미칠 것이라고 확신했습니다. 인도 국제센터와 달라이 라마의 보편적 책임 재단이 인도의 가루나와 아힘사, 즉 연민과 평화 유산에 대해 이야기하도록 초대했습니다. We human beings need thousand-year-old India's tradition of karuna. With karuna and ahimsa, that humanity really need. So my number one commitment, try to promote India's sort of concept of ahimsa and karuna as a human being. 라모라는 티베트 여성이 중국 구금 중 사망하고 사촌 달바가 인도의 친척들에게 돈을 보낸 혐의로 중국 현지 당국에 구금되어 있습니다. 뉴욕에 기반을 둔 인권 연구 및 옹호 단체인 휴먼 라이츠 워치는 지난 목요일 뉴스를 공개하고 중국 당국에 라모의 구금된 죽음을 조사하고 그녀의 사촌 달바를 즉시 석방할 것을 요구했습니다. 정보 및 국제관계부의 인권 데스크 책임자 드룩덴키는 중국 당국의 이러한 억압적인 행위를 비난하고 인도의 가족에게 돈을 보내는 것을 일반적인 관행이며 범죄가 아니라고 말했습니다. Now, in any other country or context, you know, sending money to your friends and families would not, you know, would not be a crime. But however, because the Chinese government repressive policies against the Tibetans and specifically censorship on, you know, communication between Tibetans inside Tibet and outside, they regard such a small act as sending money to their families as, you know, as espionage against, you know, national security. Now, this is completely absurd. We call on Chinese government to respect human rights and to stop torturing Tibetan prisoners in Chinese jail. 구금되기 전 건강이 좋았던 라모는 몸이 심하게 타박상을 입고 8월에 말을 할 수 없는 상태로 병원에 보내졌고 이틀 후 세상을 떠났습니다. 라모는 36세의 목축업자이자 세 아이의 엄마였고 사촌 달바는 39세의 기업가입니다. 미국 상원의원 조시 할리는 중국 공산당이 티베트에서 종교적 자유를 파괴하기 위해 강제 노동과 강압적 조치를 사용하는 것을 비난하는 결의안을 발표했습니다. 이 결의안은 중국 공산당의 티베트 불교 간섭을 더욱 비난하고 미국 정부가 2002년 티베트 정책 및 지원법을 적극적으로 지지할 것을 촉구했습니다. 티베트 중앙정부 대통령 롭상 생게는 인도 티베트 국경에서의 침공은 비무장화되고 평화의 지대인 이전의 완충지대 상태로 복원되어야 하는 티베트의 핵심 미결제 문제에서 비롯된 것이라고 말했습니다. 대통령은 아시아의 평화와 안정에 대한 관심을 강조했습니다. So the problem is, when Tibet was independent country, it acted as the buffer zone, and it was the zone of peace. And when Tibet was independent, we had only 75 Tibetan soldiers guarding the border with India. Now, it was a peaceful zone. Now, after we lost our country, the tension that we see in the subcontinent is very real. So hence, unless you address the issue of Tibet, you cannot address the issue of Indochina tension. 민주주의 포럼의 회장 브루스는 중국 지배 아래의 티베트인, 위구르인, 몽골인, 홍콩인의 인권 탄압에 대해 점점 더 많은 조사가 진행되고 있다고 강조했습니다. Indeed, Tibet's experience provides a chilling lesson in this form of coercive and systemic intimidation. 영국 하원 의원이자 티베트 전당의회 그룹 의장인 팀 러튼은 티베트 문제에 대한 지지를 환영했습니다. And when we've tried to raise the subject of Tibet in Parliament, there'll be just a handful of members there flying the flag for Tibet and raising the whole issue of human rights abuses by the Chinese. 전에는 자신을 고독한 목소리라고 부르는 조지 최소 지지를 받는 단계에서 다양한 정당들의 지지를 받는 상당한 변화를 일어나고 있다고 주목했습니다. 독립적인 전문 연구인이자 작가인 케이트 손더스가 군사 스타일의 노동 훈련 프로그램에 대해 발표했습니다. 자와할라 네루 대학의 박사 학위 중인 아발라모는 자신의 연구 결과를 바탕으로 중국 공산당의 범위를 자세히 설명했으며 티베트의 인도로 망명할 경험을 덧붙였습니다. 지난주 월요일 내무부가 주최한 제13차 티베트 정착민 회의의 첫 회의에서 대통령은 티베트 지역 사회의 코로나 상황을 관리하는 정착민과 수석 대표의 효율적인 리더십에 박수를 보냈습니다. 전 세계의 유행병으로 인해 악화된 정신건강 문제에 대해 대통령은 서양의학 시스템에 추가된 티베트 약초 전통, 명상 및 불교 교육을 포함한 다양한 접근 방식을 통합할 수 있는 대체 재활센터를 제안했습니다. 대통령은 담당자들이 정신건강 문제에 더 많은 관심을 기울여야 하며 문제를 해결하기 위한 조치를 고려해야 한다고 덧붙였습니다. 지난주 수요일에 3일간의 13차 정착민 회의가 마쳤습니다. 티베트 중앙정부의 정보 및 국제관계부의 티베트 박물관은 컬렉션의 보존 및 전시를 위한 프로젝트를 시작했습니다. 이 컬렉션은 티베트와 티베트 문화에 대한 문화적, 역사적 정보의 저장소 역할을 할 다람살라에 있는 새로운 티베트 박물관에 전시될 것입니다. 이를 위한 전용 예술보존 연구소가 설립되어 있습니다. 일본과 동아시아를 위한 달라이 라마의 대표인 아리아 제왕갈부 박사는 지지난주 토요일에 퇴임하는 롱독 대표로부터 인수인계를 마치고 공식적으로 책임을 맡았습니다. 지난주 수요일 전 대표와 신임 대표는 아베 신조 전 총리를 만나 존경을 표하고 그를 티베트 문제에 대한 업데이트를 했습니다. 아베 총리는 달라이 라마의 건강에 대한 물었고 티베트 문제의 평화적 해결에 대한 그의 지지를 표명하고 두 대표가 최선을 다하기를 기원했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.